안녕하세요. 오늘은 이 가을에 딱 맞는 코스모스라는 작품을 할 거예요. 24카운트 포월댄스고요. 하이비기너레벨에 태그 두 번 있어요. 스텝할게요. 왼발부터 왼발 포워드 스텝 왼쪽으로 2분에 일천하면서 오른발 back 왼발 together 다시 왼쪽으로 2분에 일천할 거예요. 오른발 back 왼쪽으로 2분에 일천 왼발 포워드 스텝 together 카운트 1, 2, 3, 4, 5, 6 섹션 1에는 이지 옵션이 있어요. 턴업 힘드신 분들을 위해서 말츠 베이직으로 하시면 돼요. 섹션 1 이지 옵션 보여드릴게요. 섹션 1 왼발 포워드 스텝 together recover 오른발 back together recover 카운트 1, 2, 3, 4, 5, 6 섹션 2 왼발 크로스 사이드 포인트 하면서 10시 반의 방향을 보시면 돼요. 홀드 오른발 크로스 사이드 포인트 하면서 1시 반의 방향을 보시면 돼요. 카운트 1, 2, 3, 4, 5, 6 섹션 3 왼발 back 하면서 오른발 연주해서 왼발 옆에 붙이시고 다시 오른발 사선 뒤로 드레그하면서 왼발 오른발에 붙이시면 돼요. 카운트 1, 2, 3, 4, 5, 6 섹션 4 오른쪽으로 4분의 턴 하면서 왼발 사이드 뒤에 활장도 하다가 recover 오른발 똑같이 사이드 비하인드 리커버 카운트 1, 2, 3, 4, 5, 6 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 1, 2, 3, 4, 5, 6 1, 2, 3, 4, 5, 6 1, 2, 3, 4, 5, 6 1, 2, 3, 4, 5, 6 다음 영상에서 만나요.